내레이션 여러분 안녕하세요. 차가운 밤 공기가 규칙적으로 방 창틈을 스치는 이 순간, 혼훈, 바람 한한 채널에 다시 오신 여러분을 진심으로 환영합니다. 오늘 밤 여러분은 평생 기억에 남을 한 편의 기묘하고도 슬픈 한 첸의 이야기를 듣게 될지 모릅니다. 혹시 어린 시절 외갓집 뒷마당이나 골목길 어귀에서 속삭이던 해묵은 전설을 기억하시나요? 혹은 할머니가 오래된 저녁 밥상 옆에서 들려주던 절대 따라하면 안 되는 이야기들, 손끝이 서늘해지고 심장이 천천히 조여오는 듯한 그 두려움, 아직도 잊지 못하겠지요. 오늘 전해드릴 이야기는 그런 먼 옛날의 단순한 옛날 이야기가 아닙니다. 한동안 잊고 살았던, 그러나 사실은 이미 우리 뿌리 속에 깊이 뿌리내린 금기와 저주, 그리고 우리가 외면해온 또 다른 세계의 실체입니다. 그곳은 햇살이 비치는 낮과는 전혀 다른 규칙이 지배하는 밤의 세계. 바다의 어둠과 인간의 슬픔, 가슴 저미는 원망, 그리고 무심한 율동, 루동처럼 깊이 새우며드는 음악의 저주가 깃든 곳입니다. 여러분, 혹시 이런 경험이 있으신가요? 밤중에 불 꺼진 방 안에서 분명히 아무도 없는데 등에 닿는 싸늘한 시선, 아니면 어두워진 창가 너머로 조용히 흐르는 설명할 수 없는 음산한 음악 소리, 귀를 기울이면 귓가에 멀리서 낮게 읊조리는 노랫가락. 그 모든 것은 우리가 모르는 세계에서 보내는 신호일지도 모릅니다. 이유 없이 우울해지거나 반복되는 불면의 밤에 점점 짙어지는 그림자. 어쩌면 여러분이 생각했던 것보다 이승과 저승, 현실과 미지의 경계는 더 얇고 흐릿할지도 모릅니다. 바로 오늘 들려줄 장포 바닷마을의 마모. 음악과 영혼의 소리는 한 가족의 비극이지만 동시에 누구나 한 번쯤 마주칠 수 있는 인간의 연민과 공포, 그리고 숙명적인 만남에 대한 이야기입니다. 스물해 전 한반도 남쪽 바닷가 작은 마을 장포는 희뿌연 안개와 짠내, 그리고 수십 년간 이어진 가난과 전설이 뒤섞인 곳이었습니다. 사람들은 조용히 살아가면서도 밤이 되면 집집이 문단속을 더 단단히 닫고 문 밖에 신을 모아두는 습관을 버리지 못했죠. 마치 그 끝없는 바다 건너 어느 음산한 세계에서 누구를 데려가기 위해 검은 손이 뻗쳐올 거라는 걸 모두 너무 잘 알고 있는 듯이 말이죠. 이 마을의 슬픈 전설. 마을물 귀신, 마을물, 바닷말로 파도, 죽음의 물, 은. 특별히 음악에 이끌려 나타난다고 합니다. 특히 무심코 켜는 가야금, 술을 부르는 노랫가락, 혹은 아이들의 천진난만한 떼창이 파도 소리와 섞인 밤이면 마치 악몽 같은 존재가 물 위로 떠오른다고. 이야기의 주인공은 남편을 바다에 잃고 어린 아들 민준과 살아가는 젊은 어머니 지혜. 그녀는 마을의 유일한 가야금 선생님이었고, 바다가 날씨에 따라 잔혹해질 때마다 아들을 안고 음악에 의지해 외로움을 달랬지만 바로 그 음악이 곧 저주의 씨앗이 되리라고 어떻게 알았겠습니까? 어느 날부터 꿈과 현실의 경계가 무너지고 낮에는 잊혀져 있던 음조가 밤이 되면 집안을 떠돌았습니다. 창밖 바람에 실린 귀곡성, 문턱에 떨어진 검은 진흙, 그리고 소름 끼치도록 또렷한 이상한 노래가 지혜의 집에 들리기 시작했지요. 민주는 꿈에서 매번 바다로 걸어나가고 돌아올 때면 발바닥에 바닷물과 진흙, 그리고 설명할 수 없는 상처투성이가 되어 있었습니다. 온 마을 사람들이 두려움에 떨었고 귀신의 씨였다며 명망 높은 무당까지 불러왔지만 밤마다 집안을 가득 채운 것은 끊임없이 이어지는 가야금줄의 음울한 진동과 바닷가에서 들려오는 사라진 남편의 숨소리, 혹은 그보다 더 끔찍한 무언가 견딜 수 없는 음성들. 여기서 제가 오늘 여러분께 정말 우려하고 싶은 건 단순한 공포가 아닙니다. 이 이야기는 우리가 노래하거나 악기를 연주하는 것, 지극히 인간적인 행위가 때로는 미지의 차원에 닿아버릴 수도 있다는 경고이기도 하니까요. 저마다 가슴에 품고 있는 한 캔과 슬픔, 그리고 어둠과 사랑이 만들어낸 음악이 어쩌면 이승과 저승 사이의 문을
잠시 열어젖힐 수도 있다는 사실. 그리고 그 문틈에서 혹시 돌아올 수 없는 존재들이 우리를 바라보고 있을지도 모른다는 불길한 예감. 여러분, 준비되셨나요? 오늘 밤도 저와 함께 정말 문틈 넘어 미지의 세계, 그곳에서 불쑥 고개를 내민 저주받은 선율과 운명을 뒤틀어버린 모성아에, 그리고 한 마을 전체를 공포로 몰아넣은 검은 파도의 전설로 떠나보시죠. 뒤돌아볼 용기가 있다면 조용히, 아주 조용히 볼륨을 높여주시기 바랍니다. 지금 당신 곁 어디선가 길 잃은 영혼이 이 이야기와 함께하길. 혼, 훈, 바람, 한이었습니다. 장포 해안 마을 배경, 한국 남쪽 해안선 구불구불한 언덕 아래 짙은 안개와 거센 바람에 쓸려가는 작은 어촌 장포 마을이 서 있습니다. 이 마을은 바다와 산에 둘러싸인 듯 고립되어 있어 바깥 세상과는 마치 다른 시간 속에 머물러 있는 것 같습니다. 새벽이면 어부들의 노를 젓는 소리가 바다를 가르며 울려 퍼지고, 해가 완전히 떠오르기도 전에 이른 아낙네들은 갯바 위에 내려앉아 조개와 해조를 따냅니다. 부드러운 모래사장 너머 해안선은 늘 바위와 조류가 뒤섞여 거칠고, 갯벌에서는 까만 지늘기 발에 착착 달라붙어 쉽게 떨어지지 않죠. 해가 질 무렵 집집마다 굴뚝에서 피어오르는 연기와 함께 바닷바람에 얽힌 생선과 미역 냄새가 골목마다 진동합니다. 마을 골목은 꼬불꼬불 비탈진 데다가 날씨가 흐리면 몇 발자국 앞도 보이지 않을 만큼 안개가 자주 깔려 주민들조차 서로를 알아보지 못하기도 합니다. 장포의 사람들은 바다와 더불어 살아갑니다. 바다는 풍요를 주기도 하지만 한편으론 잔혹하고 변덕스러운 재앙을 가져오기도 하죠. 여기서는 어린아이도 파도 소리와 바람결을 따라 일상의 위험을 배웁니다. 마을 가장자리에는 오랜 동백나무와 솔숲이 뒤엉켜 있고, 그 너머로는 수명을 다한 고기잡이 배들이 뻗어져 있습니다. 밤이 되면 검은 무늬가 섞인 파도가 반복적으로 해변을 두드리고, 저 멀리 항구의 부표에서 윙윙 울리는 음산한 소리가 빈번히 들려옵니다. 이 마을엔 기묘한 전통과 불문율이 존재합니다. 바다와 관련된 금기를 어기면 머지않아 비극이 닥친다는 믿음이 뿌리 깊게 박혀 있습니다. 예를 들어 촛불이 꺼진 날 밤에는 절대로 바닷가 근처에서 노래하거나 화려하게 웃지 않습니다. 특히 보름달이 뜨기 전후에는 집집이 문과 창문을 꼭꼭 닫고 방문 손잡이에 붉은 실을 묶어 악령이 들어오지 못하게 막고, 바다를 향해 오래된 북을 3번 울려온 풍습이 남아 있습니다. 어른들은 아이들에게 장포의 바다는 모든 소문을 기억한다라고 말하며 아무리 뜨거운 여름밤에도 해수욕을 허락하지 않습니다. 간혹 새벽이나 저녁 무렵 옆 마을에서 온 어부나 장사꾼이 실종되는 일이 벌어지면 장포 사람들은 을의 바다신의 진노 때문이라 여기며 마을 공동체 모두 촛불을 밝히고 조용히 기도를 올립니다. 마을의 중심에는 오래된 천막시장과 전통음악 극장이 남아있어 평소에는 생선 경매와 민속음악 소리로 활기차 보이지만, 해질 무렵이 되면 이 일대는 기이한 정막과 흉흉한 기운이 감돕니다. 이곳에서 가장 유명한 것은 해마다 한 번씩 치러지는 망향제입니다. 잃어버린 가족이나 바다에 쓰러진 이들의 영혼을 위로하기 위해 가야금, 장구와 함께 슬픔의 노래를 밤새 연주하는 의식이지요. 바로 이 장포의 깊은 안개와 정령, 불길한 음악의 기억 속에서 우리 이야기의 씨앗이 자라기 시작한 것입니다. 그리고 그날 이후 장포는 결코 예전의 평온한 어촌이 아니었습니다. 주인공 가족 장포 마을의 그늘진 해안가, 오래된 초가지북 및 작은 집에는 지혜와 그녀의 아들 민준, 그리고 이제는 사진 속 얼굴로만 남아있는 남편 준식이의 이야기가 고요하게 숨쉬고 있었습니다. 지혜는 마을에서도 드물게 음악적 재능을 인정받아온 여성이었어요. 그녀의 손끝이 닿으면 반쯤 닳아버린 가야금 위로 선을 하면서도 애틋한 멜로디가 흘렀고, 고단한 어촌의 저녁마다
아이들과 동네 사람들을 작은 행복으로 감쌌죠. 그러나 그녀에게 음악은 미소의 이유인 동시에 가장 아픈 상처이기도 했습니다. 수년 전 평소와 다름없이 여느 때처럼 남편 준식은 새벽 바다로 고기잡이를 떠났습니다. 허나 그날따라 안개는 평소보다 더 짙고 바다는 수상할 만큼 조용했죠. 준식은 그렇게 바다로 떠난 뒤 끝내 돌아오지 못했습니다. 마을에서는 그의 실종이 흔한 바다 귀신의 장난이라 수군댔고, 지혜는 슬픔을 감추고 홀로 어린 아들을 키우며 살아가기로 마음먹었습니다. 민주는 아버지의 따스한 추억을 가슴에 품고 자라난 눈망울이 깊고 조용한 소년이었습니다. 어릴 때부터 어머니의 곁에서 가야금을 조용히 듣거나 바닷가 모래사장에 앉아 물결 소리에 귀를 기울이는 일이 많았어요. 그 소년만의 순수함과 정적은 언뜻 보기엔 평화로웠으나 어딘가 알 수 없는 외로움과 그림자를 머금고 있었습니다. 지혜는 남몰래 매일 밤마다 남편의 가디건을 꺼내어 끌어안거나 민준에게 짧은 동화와 옛 노래를 들려주었습니다. 가족의 사투와 사랑은 가난한 어촌의 청초한 일상 속에서 소박한 기적이었죠. 아버지를 일찍 잃고도 민준이 크게 탈 없이 자라날 수 있었던 건 모두 지혜의 꾹꾹 눌러 담은 희생과 따뜻함 덕분이었는지 모릅니다. 그러나 이 집에는 보이지 않는 균열과 불길한 힘이 서서히 새우며들고 있었습니다. 아이를 위해 연주해주던 음악은 어느샌가 저녁 노을이 질 때면 음산한 떨림을 품었고, 지혜 자신조차 주변의 냉기와 알 수 없는 공포를 감지하곤 했지요. 민준의 방벽에는 때때로 알 수 없는 물방울 자국이 남아있었고, 한밤중이 되면 부엌 쪽에서 가야금 줄이 저절로 떨리듯 소리를 내곤 했습니다. 가족이라는 울타리를 지키기 위해 지혜는 더욱 민준을 품에 가깝게 끌어안으려 했습니다. 하지만 운명처럼 사랑은 때로 더 깊은 어둠을 불러오는 법이지요. 이렇게 슬픔과 그리움 그리고 불길한 예감이 뒤섞여 있는, 그러나 그 어떤 가족보다도 끈끈한 운명으로 묶인 이 집안이 오늘 밤 몸서리치는 이야기가 시작되는 무대가 될 것입니다. 검은 파도의 괴담 장포 마을에는 대대로 전해 내려오는 으스스한 소문이 있습니다. 이곳 노인들은 바다는 살아있다며 바다는 한번 노하면 누구든 삼켜버릴 수 있다고 말하곤 하죠. 하지만 마을 사람들의 진짜 공포는 바다의 변덕스런 파도도 깊이를 가늠할 수 없는 소금기 머문 물도 아닌 정체불명의 검은 파도 귀신에 대한 이야기에서 비롯됩니다. 마을 어린이들이 바닷가에서 놀다 파도에 휩쓸려간 다음 영영 돌아오지 못한다거나, 사나운 밤 폭풍에 헤엄치다 사라진 어부의 혼이 억울하게 방황한다는 소문은 단순한 사고로 치부하기 어려웠습니다. 특히 장포바다의 깊숙한 물결 어디선가부터 검은색이 엷게 번질 무렵이면 누구도 감히 그 근처에 가까이 가지 않았죠. 일부 어른들은 검은 파도 구석에 들어가면 다시는 햇살을 못 본다고 두려워하며 적막한 밤에는 촛불을 켜고 고요히 기도하는 습관이 있습니다. 검은 파도 귀신의 정체에 대해선 여러 가지 이야기가 떠돕니다. 어떤 이는 오래전 억울하게 죽은 젊은 여인의 영혼이라고 하고, 또 어떤 이는 바닷속에서 죽은 모든 생명들의 원혼이 한데 모여 거대한 파도에 깃들었다고도 합니다. 뱃사람 사이에 가장 널리 퍼진 주장에 따르면 검은 파도 귀신은 오랜 슬픔과 원한, 그리고 음악에 이끌리는 특별한 성질을 지닌 존재지요. 아주 옛날 어느 달 밝은 밤에 한 악사가 바닷가에 앉아 구슬픈 가야금을 켰는데 웬일인지 검은 파도가 소용돌이치며 나타났고 악사는 소리 없이 사라져 버렸다고 합니다. 그때부터 음악 소리가 파도에 닿는 날엔 연주자는 자기 그림자를 잃는다 라는 목소리가 퍼졌고, 어느 누구도 밤늦게 악기를 연주하거나 노래하는 법이 사라졌습니다. 특히 검은 파도가 깨어나는 밤이면 바다 전체가 유난히 정적에 잠기고 그 순간에는 바람도 멈춘 듯 고요합니다. 사람들은 창문마다 소금을 뿌리고 집안 곳곳에 북어와 마늘을 걸며 혹시라도 귀신이 노려볼까 두려움에 떱니다. 바다에서는 해저 깊이에서 솟아난 듯한
낮은 노랫소리와 아득한 울음이 들려온다는데 그 소리가 집안까지 스며든 해에는 꼭 누군가 실종되곤 했다고요. 아이들은 파도가 검게 변하면 절대 바다를 보지 말라고, 어른들은 바람 없는 밤에 들려오는 음악이나 노랫가락이 있다면 그건 이승 사람이 아니라 바다 귀신의 부름이라고 주의를 줍니다. 심지어 산자와 죽은 자를 구분할 수 없는 짙은 물안개와 검은 잔물결 속에서 본 적 없는 사람의 얼굴이 어른거렸다 토로하는 이도 있었죠. 이처럼 검은 파도 귀신에 관한 으스스한 전설과 금기는 장포 마을의 밤 공기마저 서늘하게 바꿔버렸습니다. 마치 바닷가의 그림자 아래 감춰져 있던 거대한 두려움이 어느새 모든 사람의 마음 구석구석에 깊숙이 자리해버린 것처럼 말입니다. 그래서일까요? 해질 무렵 마을의 아이들은 하나둘씩 집으로 발걸음을 재촉하고 뱃사람들은 언제나 검은 파도가 잠든 순간만을 골라 조용히 노를 젓는답니다. 첫 번째 이상한 사건 장포 마을이 아직도 축축한 비 냄새를 머금은 어느 늦은 봄밤, 지혜의 집 자기 작은 방 안에는 무거운 정적이 내리깔려 있었습니다. 밖에서는 차가운 바닷바람에 흔들리는 죽순잎 소리가 간헐적으로 들리고 안에는 노랗게 바랜 전등빛의 민준이 혼자 가야금 앞에 앉아 반복적으로 짧은 곡을 연습하고 있었죠. 그날따라 창밖은 검은 구름이 바다를 덮고 있어 달조차 숨어버린 듯했고 나무 틈 바람 사이로 마을 전체가 기묘하게 조용해졌습니다. 모두가 깊이 잠든 것 같아 보였으나 민준의 손끝에서는 뭔가 불안한 떨림이 번지고 있었습니다. 그때였습니다. 민준이 손끝에 힘을 주어 마지막 음을 튕기자 평소라면 산산이 흩어져야 할 파동이 오히려 방 안 천장과 벽 사이를 머무는 듯하고 한 음 한 음이 차곡차곡 얹히며 무거운 돌덩이처럼 공간을 눌렀습니다. 잠시 후 바람이 창틈으로 스며들더니 장롱 너머 기묘한 그림자와 함께 희미한 한숨 같은 소리가 어른거렸습니다. 방 한 구석이 점점 더 차가워지며 결로가 스러들 때 민준의 눈길이 무심히 창밖을 향했습니다. 그 틈에 바깥 어둠 속에 어렴풋이 드러나는 옅은 실루엣, 길게 늘어진 창백한 얼굴과 축축하게 늘어진 머리칼, 붉은 빛이 비치는 그녀의 눈동자는 민준의 시선과 딱 맞닥뜨렸고 순간적으로 주위 공기가 얼어붙는 듯한 공포가 엄습했습니다. 바로 그때 방 안에 퍼졌던 가야금 소리가 어느 틈엔가 바깥의 바람소리와 완전히 어우러져 기괴하게 변했습니다. 절대로 사람이 흉내낼 수 없는 낮은 음조와 이상하게 떨리는 멜로디가 집안을 맴돌았고 그 소리가 서서히 멀어지는 듯한데도 민주는 홀린 듯 창가로 다가갔습니다. 창밖을 바라보던 순간 이슬에 흐릿하게 맺힌 유리창에 선명히 그 낯선 여인의 모습이 비치고 희미하게 숨이 멎는 듯한 찬 한숨이 그의 귓가를 스쳤습니다. 민준이 뒤돌아보았을 때 지혜는 어렴풋이 아들의 먼 시선을 따라 창문 쪽을 바라보다 소름이 끼치는 싸늘함을 느꼈고 방 안엔 이제껏 한 번도 맡아본 적 없는 차디찬 바다 냄새가 가득 스며들기 시작했습니다. 민주는 창밖의 낯선 여인을 본 순간부터 전신이 얼어붙은 듯 움직일 수 없었다. 가슴은 두근거리고 그의 손끝에는 식은땀이 맺혔다. 그저 그 자리에서 눈도 돌리지 못한 채 숨죽여 서 있었는데 시간이 얼마나 지난 뒤에야 그 모습이 사라졌는지조차 기억하지 못했다. 지혜는 아들의 얼어붙은 표정과 방 안에 스며드는 섬뜩한 향기, 그리고 문득 코끝을 찌르는 바다 냄새에 자신도 모르게 심장이 덜컥 내려앉았다. 한동안 모작 안에 어떤 말도 흘러나오지 않았고 지혜는 손이 떨려 아들의 등을 조심스레 감싸 안았다. 그녀는 소리 없이 자신도 모르게 괜찮아, 다 괜찮아 라고 무의식 중에 속삭였다. 하지만 마음 한구석에는 지워지지 않는 본능적인 공포와 불길함이 점점 더 짙어지기 시작했다. 집안 구석구석엔 마치 차가운 안개가 스며든 것처럼 음습한 느낌이 오래도록 남았다. 민주는 그날 밤
아무 말 없이 어머니 옆에 꼭 붙어 이불에 몸을 웅크리고 잠을 이루려고 했지만 눈을 감아도 창밖 그 여인의 그림자가 쉽게 떠오르지 않았다. 그날 이후 모자가 함께 있는 방 안에도 약간의 틈이만 있으면 어딘가 어둠에 잠긴 무언가가 두 사람을 지켜보고 있다는 목의 오싹함이 가시지 않았다. 미스터리한 사고 민준에게 찾아온 변화는 처음에는 지친 어민 가정에서 흔히 볼 수 있는 만성 피로나 불면증과 비슷하다고 여겨졌다. 그러나 시간이 흐르면서 그의 상태는 점점 더 불가사의하고 기묘하게 변해가기 시작했다. 어느 날 밤 지혜가 피곤한 몸으로 무심코 방문을 열었을 때 민준이 잠결에 천천히 이불을 걷어내고 맨발로 문을 향해 걷기 시작했다. 그의 걸음은 마치 어떤 불가해한 힘에 사로잡힌 것처럼 조용하고 단호했다. 그녀는 아들을 불렀으나 민준은 대답하지 않았다. 조용히 현관을 나서는 아들의 발끝을 따라가던 지혜는 차디찬 바람과 함께 집 안을 감도는 기묘한 소리, 바다에서 멀리 들려오는 낮은 노랫가락을 들었다. 밤마다 이어진 이 기이한 행각에 민준은 자주 아침에 진흙투성이에 발을 하고 침대 귀퉁이에서 깨어났다. 더 이상 단순한 몽유병이라 치부할 수 없는 광경도 있었다. 벽에는 누군가 손으로 그은 듯한 검은 물자국이 번지고 부엌 쪽 창틀에는 파도나 해초에서 퍼졌을 법한 비릿한 냄새가 진하게 맴돌았다. 특히 민준은 깨어나자마자 알 수 없는 음계와 잠꼬대를 중얼거렸는데 그 속삭임은 분명 한국말이 아니었고 마치 아주 먼 과거 어딘가로부터 바람에 실려온 듯한 굴곡진 운율을 띄었다. 지혜는 점점 깊어지는 불안과 두려움에 시달렸다. 아들을 껴안아도 닿지 않는 차가운 무언가가 민준의 가슴을 점점 잠식하는 것 같았다. 밤이 올 때마다 그녀는 잠들지 못한 채 혹시 또다시 아들이 알 수 없는 세계에 끌려가지는 않을지 문틈 너머를 떨리는 손으로 지키곤 했다. 민준 역시 낮에는 몹시 피로해 보였고 굳이 빛이 들어오지 않는 구석을 찾거나 바닷가 방면을 멍하니 바라보며 혼잣말을 속삭였다. 심지어 가끔은 눈동자 속 어둠이 깊어져 아이의 순수함 대신 알 수 없는 슬픔과 원망이 깃드는 듯한 착각마저 들었다. 점차 집안 사람뿐 아니라 가까운 친척과 이웃들도 민준의 변화를 눈치채기 시작했다. 동네 아이들은 그와 어울리기 불안해했고 노인들은 조용히 지혜에게 다가와 밤에 무슨 소리가 들리지 않냐고 물었다. 그때마다 지혜의 마음 한구석에서는 바다 건너 음울한 기운이 조용히 번져오는 것을 강하게 느끼곤 했다. 어느 비가 쏟아진 밤 장포마을 전체를 두꺼운 안개가 뒤덮던 그날 밤은 특히 이상했다. 민준의 집뿐 아니라 주변 이웃집 창문마다 촛불이 비죽이 타올랐고 사람들은 이유도 모른 채 문을 굳게 걸어 잠갔다. 지붕 위로 두려운 바람소리가 스며들면 어른들조차 이불을 뒤집어 쓴 채 숨소리조차 죽이며 서로의 존재를 애써 확인했다. 창밖에서 들려오는 낮고 눅눅한 음계, 그리고 가끔씩 바다 쪽에서 아스라이 울려오는 통곡과 같은 소리는 모두의 심장을 옥죄었다. 그날 밤 민주는 또다시 깊은 잠에 빠진 듯 사라졌고 한참을 찾아 헤매던 지혜는 이웃집 나이든 할머니가 떨리는 목소리로 애를 묶어서라도 잠들 땐 곁에 두라고 조언하는 걸 들었다. 그 할머니 역시 오래전 아들을 바다에 잃은 뒤 자신이 자주 듣던 낯선 노랫소리에 몸이 마비되곤 했던 기억을 소근소근 토로했다. 검은 파도는 누구든 가리지 않는다는 소문과 함께 노인들은 서로 눈치를 보며 한밤중엔 그저 조용히 마당 한가운데에 소금을 뿌렸다. 구조 요청 지혜는 더 이상 혼자서는 이 낯설고 무서운 현상을 견딜 수 없다는 절박함에 휩싸였다. 밤이 깊어갈수록 민준의 눈빛은 점점 텅 비어가고 방 안가야금 줄은 아무도 손대지 않았는데도 낮게 떨리며 한 곡조씩 흘러나왔다. 불안한 기운은 집안을 가득 메우고 때로는 찬바람이 구석구석을 헤매다 민준의 어린 등을 스치곤 했다. 깊은 밤이면 지혜는 힘없이 무릎을 꿇고
창밖을 바라보며 남편의 이름을 조용히 읊조렸다. 그녀의 손끝은 차갑게 떨렸고 두 눈은 늘 울음으로 붉게 물들어갔다. 하지만 그 밤 민준의 몸에서 이상한 언어와 음계가 쏟아져 나온 뒤 지혜의 마음속 공포는 더 이상 숨길 수 없는 신음으로 터져나왔다. 그녀는 눈이 휘둥그레진 채로 집을 뛰쳐나가 이웃집 할머니와 동네의 점쟁이로 유명한 무녀를 찾아 절박하게 문을 두드렸다. 제발 우리 아들을 살려달라 며 흐느끼는 지혜의 울음소리의 노파와 무녀는 차디찬 얼굴로 깊은 한숨을 내쉬었다. 무녀는 그 자리에서 민준의 손목을 잡아 맥을 짚고 오래된 북을 3번 청명하게 울리며 무언가를 중얼거렸다. 순간 숨소리까지 얼어붙는 정적이 방 안을 삼켰다. 무녀는 이마에 검은 점을 찍고 역한 연기 속에서 은밀한 주술을 시작했다. 불빛 아래에서 민준의 그림자가 점점 옅어지고 그의 입술 끝에선 알 수 없는 노랫말이 새어나왔다. 지혜는 아이를 품에 꼭 껴안으려 했지만 민준은 알아듣지 못할 소리를 중얼거리며 점점 더 먼 곳을 응시했다. 무녀는 조용히 말했다. 저 아이는 이미 바다의 저편과 연결돼 있습니다. 영혼을 부르는 음악이 저승의 문을 살짝 연 셈입니다. 이대로 가다간 당신도 아이도 연경 돌아올 수 없을 겁니다. 그 한마디는 지혜의 심장을 꿰뚫는 찬바람 같았다. 노파도 마치 오래된 기억을 떠올리는 듯 고개를 숙인 채 흐느적거렸고 종종 집안 어귀에서 들려오는 미묘한 음계에 온몸이 굳어버렸다. 그날 이후 지혜는 무녀의 처방에 따라 집안 구석구석에 소금을 뿌리고 방문마다 붉은 실을 매달며 심지어 오래된 사진 뒤에 북어와 마늘을 숨기기까지 했다. 동시에 그녀는 마을 이웃들에게 조심스레 도움을 구했으나 모두가 눈을 피하며 속삭였다. 검은 파도의 저주를 부르면 그 집만이 아니라 온 마을이 위험해진다고 말이다. 지혜는 날이 밝을 때마다 용기를 내어 민준 곁을 지키면서 밤이 오면 누군가 또다시 자신을 시험하러 올까 두려움에 떨었다. 민준은 불안에 떠는 어머니 품에 안기기도 잠시 이따금씩 알 수 없는 음료를 입속으로 뱉어내며 벽을 바라보았다. 집 밖에는 늘 낯선 고양이와 새들이 맴돌았고 창문을 스치는 바람마저 짭조름한 파도 냄새를 품었다. 결국 모두가 등을 돌리던 그때 마을 어귀에서 흰옷을 입은 무녀가 조심스럽게 속삭였다. 진정으로 구원을 원한다면 마지막 수단은 금기의 악기와 죽은 자의 유물을 바다에 돌려보내는 큰 의식뿐입니다. 그 길 말고는 없다. 그러나 대가가 아주 혹독할 거요. 지혜는 맺힌 눈물 속에서 자신이 지켜온 모든 것, 사랑, 음악, 가족, 그리고 인간으로서의 자존감조차 서서히 바다의 손길과 맞닿는 것 같은 기묘한 공포를 실감했다. 마을 사람들은 그 밤이 지나고도 오랫동안 서로의 눈길을 피했으며 지혜의 집을 스치는 그림자와 바닷가에서 아스라이 들려오는 비탄의 노랫가락이 모두의 기억 속에 깊이 새겨졌다. 어린아이의 눈으로 본 그 밤의 장면은 어른들이 느끼는 것과는 전혀 다르게 더 혼란스럽고 숨막히는 공포로 가슴을 조이곤 한다. 민준의 친구 수연은 창문 너머에서 민준의 집을 바라보았다. 창 안에서는 어른들이 속삭이며 무언가를 준비하고 있었고 창틈 사이로 깜박이는 촛불과 어지럽게 얽힌 붉은 실, 웅크리고 울먹이는 민준이의 실루엣이 어른거렸다. 바람은 쉴 새 없이 대문을 두드리고 집 근처 대나무 숲도 밤바람에 따라 마치 한숨처럼 괴상한 소리를 내뱉었다. 수연은 형용할 수 없는 두려움에 이끌리듯 담장 밑에 앉아 마치 자신이 숨도 쉬면 안 될 것만 같은 느낌으로 조용히 주변을 살폈다. 그 순간 마당을 가로지르는 검은 고양이 한 마리와 새카만 진흙으로 얼룩진 문지방에서 들려오는 바다 냄새에 등골이 서늘해졌다. 멀리서 어른들이 나직이 외우는 주문과 뒤섞여 민준의 집 안여기저기에서
곡식과 소금, 마늘, 북어가 자리를 차지하고 있는 모습이 어렴풋이 보였다. 수연의 마음에는 이 집에는 이제 더 이상 어린이의 세상이 남아있지 않다는 묘한 고립감과 배제감이 스며들었다. 그리고 밤이 깊어가며 집 안에서는 의식 준비가 정신없이 이어졌다. 무녀는 오래된 한복 차림에 머리를 단단히 댕기로 묶고 한 손에는 바다에서 주운 조개 껍질, 다른 손에는 검붉은 실타래를 쥐었다. 붉은 천 위에는 닭의 피와 북어, 마늘, 염주 등이 차곡차곡 놓아졌고 창밖에는 어스름한 달빛 아래 나뭇가지에 실을 묶은 재등이 나부꼈다. 지혜는 덜덜 떨리는 손으로 민준의 상의에 마늘을 바르고 무녀는 낮게 북을 3번 울렸다. 집안 구석구석이 점차 무거운 연기와 의문의 속삭임으로 가득 찼다. 이 모든 것이 한밤중 어린아이의 눈에 비친 풍경은 마치 현실과 꿈, 저승과 이승의 구분이 전혀 없는 끈적이고 혼란스러운 한순간이었다. 죄악의 음악 장포 마을에 밤이 깊숙이 깃들 때 마을 어디선가 들려오는 금기의 음악은 누구도 입 밖에 내지 않는 두려움의 주인공이었다. 유난히 짙은 안개가 마을을 감쌀 때면 지혜의 집 주변을 부유하는 음산한 가야금 소리가 공기를 가르며 울린다. 그 소리는 분명 지혜의 손끝에서 태어났지만 언제부턴가 그녀도 민준도 그리고 지나가는 고양이마저도 그 선율을 뛰어넘는 억압을 느끼기 시작한 것이다. 어린 민준은 달빛이 창문 너머로 스며들 때마다 전혀 배우지 않은 낯선 곡조와 음계를 조용히 따라 흥얼거렸고 그의 목소리에는 바닷바람에 실려온 원망과 한숨이 묻어 있었다. 살아있는 이의 음악이었으나 그 선율은 밤마다 죽은 이의 언어로 변했다. 바닷개는 갑자기 하얀 물거품에 뒤덮인 죽은 고깃대가 떠올랐고 어린이들은 이유도 모른 채 칭얼대다 숨을 죽였다. 이따금 민준의 친구들은 그의 집 앞을 지나면서도 무의식적으로 귀를 막고 뛰어갔다. 장포의 사람들은 하나같이 서로의 눈치를 보며 혹시라도 자정이 가까워지면 라디오마저 꺼버렸다. 마을 어르신들은 주름진 손으로 붉은 실을 꼭 쥔 채 손자들에게 곧 음산한 소리 들릴 때는 절대 따라 부르지 마라고 속삭였다. 지혜는 밤마다 방 한가운데 홀로 앉아 교차하는 두려움과 슬픔 속에서 스스로를 다잡았다. 그 어떤 음악도 위로가 되지 못하는 순간이 찾아오자 그녀의 마음 깊은 곳에서는 죄책감의 뿌리가 자라났다. 이 음악이 정말 가족을 불러들이는 문이 되었을까? 내 외로움을 달래려던 이 조용한 노래가 결국 악몽을 불러낸 걸까? 하는 수십 개의 자책 어린 생각이 그녀의 잠을 앗아갔다. 지혜의 눈에는 민준이의 그림자가 길게 마치 영혼과 이승의 경계처럼 흔들리며 드리워졌다. 마을 밖 강변 쪽 논두렁 어귀에는 밤마다 기이한 선율이 솟았다. 이미 떠나간 영혼들의 노랫가락에 젖은 논물 위로 달빛 한 자락이 고요히 떨리는 순간 장포의 모든 가정에는 알 수 없는 불안과 두려움이 스며들었다. 노인들은 저주받은 음악이 다시 깨어났다며 조용히 촛불을 밝혔다. 어린아이들은 음악이 실린 바람을 피해 이불 밑에 깊이 몸을 숨겼다. 가끔은 바다 너머 검은 파도에서 들려오는 음계와 지혜의 집 가야금 줄이 하나의 선율로 합쳐져 이승과 저승, 꿈과 현실을 가로지르는 검은 길을 만들어냈다. 그 밤 아무도 자신이 들은 소리를 입 밖에 내지 못했다. 장포 마을의 음악의 저주는 언어보다 더 극심한 침묵과 한숨, 그리고 대를 잇는 두려움으로 사람들의 삶 곳곳을 천천히 물들이고 있었다. 장포 마을에서 소문만 무성하던 그 집의 음악 저주를 나는 오랜 세월 바깥에서 지켜본 나그네였다. 내 눈에 비친 저 가족은 처음엔 평범해 보였다. 그러나 매년 여름이 지날수록 밤이면 지혜네 집 주변에 깔리는 공기의 결이 미묘하게 달라졌다. 골목에서 느껴지는 한기, 그리고 문득 등 뒤를 훑고 지나가는 소름 돋는 쉰음. 시간이 흐를수록 마치 집 전체가 보이지 않는 그물에 걸린 것처럼 묘한 무게감에 늘 짓눌려 있었다.
특히 한밤중에 집을 스치는 가야금 소리가 들려오는 날이면 사람들의 표정도 무뚝뚝해지고 아이가 우는 소리가 유난히 길었다. 동네 아주머니들은 장을 보러 가는 길에 슬쩍 그 집을 흘겨보다가 조용히 수군거렸다. 저 집 사내아이가 요새 운다던데. 시간이 한참 흐른 뒤 드디어 변화는 가족 전부를 삼키기 시작했다. 민주는 어느새 어깨가 축 처지고 걸음이 점점 느려졌다. 피부는 점차 창백해지고 눈동자 속에서 이전에 볼 수 없던 그늘이 번졌다. 한때 수줍던 아이의 밝은 기운은 자취를 감췄고 겨우 숨을 내쉬듯 집안을 맴돌다 원인 모를 통증에 혼자 울음을 삼키는 일이 잦아졌다. 밤마다 낯선 음계를 흥얼거리며 잠꼬대를 하는 민준의 모습은 점차 주변 사람들조차 몸서리치게 만들었다. 지혜 또한 몸이 점점 쇠약해졌다. 얼굴에는 진한 다크서클이 자리 잡고 손가락마저 자주 떨렸다. 언젠가 시장에서 마주친 적이 있는데 그녀는 혼잣말로 이 음악을 멈추고 싶다며 눈가에 매운 눈물을 훔쳤다. 가족의 삶 주변엔 음악이 더 이상 위로가 되지 않았다. 가야금 위로 흐른 멜로디는 집 안가득 슬픔과 원한, 그리고 누구도 해소하지 못할 깊은 죄의식을 남겼다. 외부에서 바라본 이 기이한 가족의 비극은 어느 마을 하나의 미신에 그치지 않았다. 과연 죄악의 음악이란 것이 있단 말인가? 밤이 되면 나는 스스로 귀를 막았지만 그 소리만은 어딘가에 남아 늘 잊히지 않았다. 마모의 노래 밤을 지배하다 지혜는 어느 깊은 밤 잠에 들었으나 현실보다 더 생생한 꿈에 빠져들었다. 검은 안개와 파도가 마을을 집어삼키는 어스름한 풍경 속에서 그녀는 실종된 남편과 아들과 함께 바닷가를 걷고 있었다. 갑작스레 파도 위에 수백의 얼룩진 손이 불쑥 솟아오르고 머리칼 젖은 여자와 늙은 노파, 울다 웃는 아이의 영혼들이 모두 함께 기괴한 목소리로 노래를 읊조렸다. 그 멜로디는 우리의 전통 아리랑과 닮았지만 음계마다 뒤틀린 절망과 서글픔, 그리고 이승과 저승이 뒤섞이는 섬뜩한 저주가 스며 있었다. 지혜의 다리가 점점 바닷속에 빠져들 때 마을의 모든 집에서 숨죽인 소리로 절대 부르지 말라는 노래다 라며 어른들도 떨었고 각 집 어귀에서는 조용히 문고리를 쥔 채 부적을 붙였다. 누군가 몰래 문틈으로 들여다보면 흰 달빛이 해안선을 휘감으며 죽은 어부와 아이들의 잔상들이 고요히 이어지는 악보 속에 갇힌 것처럼 출렁였다. 그 순간 바다 위에서 영혼들의 노래가 강렬히 융합되어 마치 한 폭의 소용돌이가 되어 장포 전체를 조여왔다. 지혜의 의식은 끊임없이 남편과 아들의 절박한 손짓, 그리고 바다로 향하는 자신의 두려움 사이를 오갔다. 그녀가 몸부림쳐도 벗어날 수 없는 노랫가락은 갈라진 목소리와 뒤엉켜 사람의 길을 파괴하는 검은 운명이 되어 내려앉았다. 곁에서 남편의 어깨 너머로 아들이 애처롭게 엄마, 우리 함께 노래 부르자 라고 속삭이지만 마지막 절박한 안간힘을 쥐어짜 입을 막아야만 했다. 왜냐하면 그 노래를 끝까지 부르면 모두 바닷속으로 끌려간다는 섬뜩한 본능이 꿈보다 강하게 그녀의 가슴을 꽉 조였기 때문이다. 꿈에서 깨어난 후 지혜는 한동안 숨소리조차 내지 못한 채 어둠에 휩싸여 있었다. 창밖의 파도 소리는 여전히 귀곡성처럼 길게 이어졌고 자그마한 집 전체에 비릿한 물비린내와 어둠이 가득 스며들었다. 바로 이 밤 이후 장포 사람들 사이에서는 누구도 감히 입 밖에 내지 않는 마모의 노래가 어른과 아이, 살아있는 이와 죽은 이 모두를 감싸는 공포로 변해버렸다. 그저 안으로 더 깊게 침묵할 수밖에 없는 저주였다. 한밤이 깊어지자 장포마을 해변에는 오랜 세월 내려온 무속의식의 긴장감이 폭발적으로 감돌기 시작했다. 마을 사람들은 두려움과 희망이 엇갈린 눈빛으로 촛불을 들고 바닷가에 원을 그리며 모였다. 강가에서 온 무당은 정성껏 한복을 갖춰 입고 손에는 검은 닭의 피와 주근이의 유품, 가야금 조각을 들었다. 머리에 붉은 띠를 맨 채 떨리는 손으로
북을 3번, 4번 강하게 쳤고 그 소리가 짙은 안개를 뚫고 해변을 구불구불 울렸다. 지혜는 민준을 품에 껴안고 갈라진 목소리로 모든 슬픔과 죄책감을 담아 마지막 노래를 속삭였다. 이 음악이 마을 전체에 저주를 끼칠까 두려워 무릎을 꿇고 있었다. 이때 마을의 아이들은 자신의 손바닥에 검은 선을 그며 눈을 질끈 감았다. 어른들은 주문을 외우다 자꾸 목이 메어 말끝이 떨렸고 일부는 무릎을 꿇고 엎드려 결국 오열하기 시작했다. 민준의 친구 수연은 마당 구석에서 온몸을 웅크린 채 마치 귀신이라도 본 것처럼 입술을 깨물었다. 엄마, 음악 그만해줘. 라는 속삭임이 바람을 타고 전해졌다. 무당이 피를 뿌리고 북어와 염주를 던지는 순간 갑자기 민준의 몸이 덜덜 떨리며 주변의 공기가 얼어붙었다. 어떤 힘이 그를 바닷속으로 이끌어가는 듯 지혜조차 그 손을 붙들 수 없었다. 노래가 절정에 이르자 모인 모두의 정신 상태는 파국처럼 일그러졌다. 몇몇은 갑작스런 환청과 창란에 휩싸여 자기 이름조차 기억하지 못했고 누군가는 고통 속의 해변에 쓰러져 몸을 떨었다. 수십 명의 영혼이 한순간에 합창하는 듯 외마디 슬픔과 공포가 해변을 뒤덮었으며 붉은 실이 바람에 날리자 모든 집의 창문이 동시에 덜컹대는 기묘한 현상까지 벌어졌다. 마침내 의식이 끝날 무렵 아이들 눈에는 더 이상 세상이 평범하게 느껴지지 않았다. 바다엔 피비린내와 음악의 망령이 남았고 지혜와 민주는 온몸이 탈진해 주저앉았다. 그 뒤로 마을 사람들은 오랫동안 그날을 꿈에서 반복하며 밤만 되면 괜한 눈물을 흘리거나 귀마개를 덧대 자는 버릇이 생겼다. 저주의 노래는 끝났을지 모르나 그 후유증은 각자의 정신과 삶 깊은 곳에 오래도록 남아 누구도 함부로 입에 올리지 못할 음산한 그림자가 되어버렸다. 첫 번째 죽음 수연의 죽음은 장포마을 전체에 음울한 장막을 드리웠다. 그날 밤 소녀는 바닷가로 이끌리듯 조용히 집을 나섰다. 누구도 그녀를 막지 못했다. 음산하게 울려 퍼지는 금기된 노랫가락에 홀려 수연은 맨발로 차가운 진흙 위를 걸었다. 달빛은 짙은 안개 너머 사라지고 아이의 얇은 그림자만 늪처럼 길게 끌렸다. 바닷바람이 그녀의 머리카락을 헝클고 귓겐 여전히 알 수 없는 미지의 선율이 찌르는 듯 울렸다. 그녀는 한순간 뒤에서 자신을 부르는 소리를 들었으나 그 목소리가 친구 민준의 것인지 아니면 바다 건너 죽은 자의 한 맺힌 목소리인지 구별할 수 없었다. 수연이 실종된 날의 새벽 그녀의 어머니는 방 안 가득 피어난 소금 냄새와 물비린내 그리고 온 집안에 번진 진흙 자국 속에서 무너져 울었다. 마루엔 어린아이의 발자국이 해안선까지 이어져 있었고 해변 모래 위엔 마치 누군가 억지로 끌고 간 듯한 흔적과 작은 손자국이 길게 남았다. 동틀 무렵 어른들은 바닷가를 뒤덮은 유령 같은 안개 속에서 소녀의 마지막 흔적을 찾으려 애썼다. 마을 아이들은 눈동자를 붉히며 창가 너머를 두려운 채 바라보고 남은 가족들은 이 비극의 진실을 감당하지 못한 채 멍하니 벽만 마주했다. 이 죽음은 단순한 실종이나 사고가 아니었다. 그것은 이미 오래전부터 예고된 저주, 밤바다에 스며든 악령의 손길, 그리고 가족을 비롯한 장포 전체를 감도는 죄책감과 공포였다. 민주는 친구가 사라진 뒤 밤마다 가야금 줄을 어루만지며 숨죽여 울었고 지혜는 아이의 빈자리 앞에서 자신이 무엇을 저질렀는지 음악이 초대한 저주 앞에 왜 아무것도 막을 수 없었는지 떨리는 손끝으로 가슴을 움켜쥐었다. 마을 어른들은 무거운 침묵 속에서 고개를 떨구었고 친구를 잃은 아이들은 누구도 그 이름을 입 밖에 내지 않았다. 수연의 죽음은 장포의 밤을 예전과는 다른 차가운 어둠으로 물들였다. 모든 이상 현상과 금기가 현실로 드러나자 사람들은 서로의 그림자조차 경계했다. 그리고 누구도 소리내어 슬퍼하지도
위로의 말을 건네지도 못한 채 긴 악몽 속을 뚫고 있는 듯한 날들이 계속될 뿐이었다. 수연이 사라진 뒤 지혜는 어둡고 깊은 동굴 속에 갇힌 듯 고립감을 느꼈다. 방 안을 가득 채운 침묵과 소금기 냄새, 그리고 침대 머리맡에 남은 수연의 작은 인형 한 개는 매일 새벽마다 그녀의 손끝을 얼게 했다. 지혜는 스스로를 다독이려 애썼으나 그 밤의 장면이 되살아날 때마다 가슴이 미어졌다. 현관 앞에 번진 진흙 자국, 마치 바다로 끌려가는 것처럼 직선으로 이어진 어린 발자국, 그리고 문득 창밖에서 들려오는 흐느낌, 이 모든 것은 결코 잊을 수 없는 공포의 흔적이었다. 민준 역시 친구를 잃고 나서 삶의 색채가 사라진 듯했다. 이전에는 바닷소리에 귀 기울이며 활짝 웃던 민준이었지만 수연이 사라진 밤 이후로는 눈빛의 슬픔과 어딘지 모를 죄책감이 스며들었다. 한밤중엔 이따금 친구의 이름을 낮게 부르며 이불을 꼭 끌어안고 아침이 되면 창백한 얼굴로 멍하니 해변을 응시하기만 했다. 가야금 줄을 어루만지는 손끝에서조차 음악의 따스함 대신 서늘한 바람이 퍼져나갔다. 수연의 어머니는 연이은 한숨과 뜨거운 눈물, 그리고 마을 부엌에서 식은 국을 바라보며 홀로 흐트러진 머리카락을 매만졌다. 아이의 방에는 아직도 수연의 작은 천이 남아있는 듯했지만 사라진 딸의 그림자는 점점 더 큰 침묵으로 남아 저녁마다 어머니의 가슴을 파고들었다. 그녀는 자주 딸아이가 다시 문을 열고 엄마라며 달려올 것만 같아 서성거렸지만 마을 어귀를 눈물로 적신 뒤에는 한동안 아무 말 없이 벽에 얼굴을 묻곤 했다. 장포 마을 사람들도 이번 죽음을 단순한 불행이 아니라고 느꼈다. 어른들은 서로 시선을 피하며 집집마다 등불을 밝히고 아이들은 해질 무렵이면 더더욱 집에 머물려고 했다. 바람결 하나에도 문득 주위를 둘러보며 속삭이듯 조심조심 친구의 이름을 불렀다. 매년 봄이 오면 어른과 아이 할 것 없이 모두가 그날 밤을 조심스럽게 회상했다. 나뭇가지에 걸린 손수건, 삐걱거리는 대문, 그리고 파도가 밤을 적시는 소리에 섞인 수연의 마지막 노랫소리. 장포의 밤은 이제 두려움과 상실, 그리고 영원히 사라지지 않을 깊은 죄책감으로 물들고 있었다. 해제의식 준비 한밤 해안에 잠겨있던 장포 마을의 공기는 점점 무거워졌다. 수연의 죽음 이후 마을 전체는 더 깊은 침묵과 불안의 늪으로 빠져들었고 누구도 바닷가를 바라보지 않았다. 하지만 지혜는 민준을 구해야 한다는 절박함 속에서 마지막 희망을 건 의식을 준비하기로 결심했다. 소문을 들은 끝에 강 건너 한강 마을에서 명성이 자자한 무당이 초대되었다. 무당은 음울한 새벽 마을에 도착하자마자 주변을 천천히 둘러보고 오래된 대나무 숲가에 검은 소금을 뿌렸다. 이때부터 마을 사람들은 서로 속삭이며 서로 눈을 피했다. 마치 누군가 자신들의 비밀을 들킬까 두려워하는 것처럼 바람조차 신음소리를 내며 골목을 스쳤다. 의식 준비는 엄격한 금기로 시작되었다. 집집마다 촛불을 끄고 모든 창문에 붉은 실을 매달며 바다에 혼을 달랬다. 옛 선조의 유품이 하나씩 줄을 잇고 각 집 부엌으로 북어와 마늘, 소금이 조심스럽게 옮겨졌다. 지혜는 민준의 묵은 옷가지와 준식이 남긴 바닷물에 젖은 사진을 꺼내어 헝클어진 손으로 조심스레 닦았다. 잠든 민준의 숨결조차 낯선 리듬으로 떨리고 있었고 그의 이마에선 식은땀이 흐려내렸다. 무당은 이번 의식에는 반드시 죽은 자의 유품과 검은 닭의 피, 그리고 저주받은 가야금이 필요하다고 단호히 말했다. 마을 장정들이 어둑한 밤에 바닷가로 나가 검은 닭을 잡고 바람에 실린 주문이 집집마다 스며들었다. 의식용 제상을 차리는 순간 지혜의 손끝은 극도의 긴장감과 공포로 차갑게 식어갔다. 그녀는 아들의 아핌의 붉은 실을 3번 감고 소금과 마늘을 양쪽 귀에 번갈아 껴넣었다.
작은 쪽문에는 오래된 부적이 나부끼고 집안은 금방이라도 터질 듯 팽팽해졌다. 의식이 다가올수록 마을엔 묘한 침묵이 내려앉았다. 어른들은 문을 꼭 걸어 잠그고 아이들은 이불을 뒤집어 쓴 채 떨었고 심지어 바람조차 창문 사이를 흐르며 곡소리를 내뱉고 있었다. 저녁 어스름 무당은 뜰마루에 넓은 붉은 청화북, 선조의 유품, 살아남은 가족들의 머리카락 한 올까지 조심스레 준비했다. 의식이 시작될 밤이 가까워지자 마을 전체가 숨조차 쉬지 못할 듯한 정적에 잠겨 오직 꺼지지 않는 한 자락의 노랫가락만이 바다 위에서 들려오고 있었다. 무당의 손길이 천 위를 부드럽게 스치며 의식에 쓰일 재료들을 하나하나 놓아갔다. 이내 북소리가 천천히 울리기 시작하자 긴장감이 절정에 달했다. 민주는 떨리는 손으로 그녀를 바라보며 조심스레 대화를 시도했다. 바다의 노래가 점차 잦아들자 마을에는 새로운 희망의 빛이 스며들었다. 절정, 반파도 제사 장포 마을의 어둑한 해안에는 밤이 깊어갈수록 초조한 숨소리들과 촛불의 떨림이 무겁게 얽혀 있었다. 북소리가 문녀의 손바닥에서 울려 나오기 시작하자 해풍은 서늘하게 굽이치고 모여든 사람들의 눈빛엔 이루 말할 수 없는 두려움과 소망, 죄책감이 교차했다. 지혜는 가슴이 무너질 것 같은 피로와 슬픔을 억누르며 바닷가 모래 위에 무릎을 꿇었다. 무녀는 검은 닭의 피로 바다를 그리듯 붓고 죽은 이의 유품들과 저주받은 가야금 조각을 제단 위에 올려놓았다. 그녀의 기원은 낮고 엄숙했으며 파도가 리듬을 맞추는 듯 연이어 해변을 때렸다. 돌연 파도의 물결이 비정상적으로 소용돌이쳤고 찢어진 음계가 바닷바람을 타고 마을 전체에 스며들었다. 민주는 어머니 지혜의 품에 안긴 채 몸을 떨었고 그의 눈동자엔 살아남고 싶다는 본능과 끌려갈 듯한 허무함이 얽혀 있었다. 무녀가 주문을 3번 외울 무렵 흰 안개 너머엔 죽은 준식의 형상이 떠올랐고 멀리서 아이들의 웃음과 울음이 뒤섞여 으스스한 합창처럼 들려왔다. 어른들은 자신도 모르게 두 손을 오므려 기도했고 아이들은 눈을 질끈 감거나 서로를 꼭 붙잡았다. 순간 흰옷을 입은 시린 소녀의 영혼이 들불처럼 해변에 나타나 민준을 향해 손을 뻗는 장면이 포착되었다. 바닷가는 비릿한 피냄새, 진흙, 그리고 한 맺힌 노랫가락으로 진동했다. 지혜는 온 힘을 다해 아들을 감쌌지만 검은 파도의 힘은 더욱 사납게 소용돌이쳤다. 마치 이승과 저승의 문이 한순간 열리고 축축하게 울려 퍼진 부적의 바람소리와 함께 하늘엔 기묘한 달 그림자가 드리워졌다. 그날 밤 누구도 말로 설명할 수 없는 두려움과 경악, 그리고 절박한 소망이 한데 얽혀 장포의 해안은 비명을 참으며 속삭이는 영혼과 산자의 눈물로 멍들었다. 절정의 파도굿은 그들의 삶을 다시는 돌이킬 수 없게 만들어 놓았고 밤을 가르는 마지막 북소리와 곡조는 오랫동안 사람들의 가슴 속에서 포효했다. 의식이 끝난 후 장포의 바닷가에는 한동안 섬뜩한 침묵만이 남았다. 파도 소리는 어느새 아득해졌고 흩어진 재와 피의 흔적 위로 바람마저 머뭇거리며 지나갔다. 의식을 치른 사람들, 특히 지혜는 마치 영혼이 몸을 빠져나간 듯 텅 빈 시선으로 모래 위를 바라보았다. 그녀의 손끝은 차갑게 얼어붙었고 눈가에는 깊은 고통과 안도의 눈물이 동시에 고였다. 민준 곁에 앉아있는 순간에도 어디선가 들려오는 노랫가락의 잔향이 여전히 귀를 스치는 듯 했다. 그들은 살아남았다는 안도와 함께 무언가 중요한 것을 영원히 잃어버린 듯한 서늘함을 떨쳐낼 수 없었다. 마을 사람들도 각자 다른 감정 속에 빠져 있었다. 누군가는 조용히 손을 맞잡기도 했고 누군가는 하늘을 올려다보며 숨죽여 울었다. 의식이 마치 삶과 죽음의 경계선을 덧칠해 놓은 듯 살아 돌아온 이들도 단번에 어둠을 지우지 못했다. 어린아이들은 떨리는 목소리로 의식을 이야기했지만
어른들은 한사코 입을 닫고 촛불 앞에서 오래도록 고개를 숙였다. 바로 그때 바다 건너편에서 예상치 못한 이상 현상이 일어났다. 한때 사라졌던 죽은 이의 그림자, 준식의 실루엣이 바다상해 속에서 어렴풋이 나타난 것이다. 그 모습은 가족을 향해 팔을 뻗다 이내 안개 속으로 다시 사라졌고, 이를 바라본 지혜는 다시 한번 가슴이 저릿해지는 슬픔에 휩싸였다. 일부 마을 사람들은 저 멀리 바다 한가운데에서 낯선 불빛과 희미한 노랫가락이 어른거리는 것을 목격했다. 마치 뭔가가 완전히 끝난 것이 아니라 또다시 되돌아올지도 모른다는 불길한 예감이 밤 공기를 감쌌다. 의식이 남긴 공포와 죄책감, 그리고 애도는 장포 마을 전체를 오래도록 짓눌렀다. 누군가 바다에 다시 노래를 흥얼거리면 이내 모든 대화가 끊어졌고, 아이들은 새벽녘의 악몽에서 깨어나 어머니의 품에 안겼다. 삶은 다시 흘러갔지만 그 깊은 밤의 장면과 소리는 누구의 기억에서도 쉽게 사라지지 않았다. 지혜는 밤이면 창가에 앉아 조용히 준식의 이름을 속삭였고, 민주는 더 이상 한마디도 내뱉지 못한 채 바다를 응시하며 침묵 속에 울먹였다. 자연은 언제나처럼 파도를 밀어냈지만 그 이후 장포 마을에는 누구도 모르는 미묘한 단절감과 숨겨진 여운이 남았다. 죽음의 공포와 기적 같은 생존, 그리고 결코 지워지지 않을 저주의 그림자. 의식의 끝은 진정한 끝이 아니라 또 다른 침묵과 경계의 시작임을 모두 애써 외면한 채 숨죽여 넘어갔다. 비극적인 결말 의식이 끝난 뒤 장포 해변은 눅눅한 침묵에 휩싸였다. 무녀의 마지막 북소리가 바람에 쓸려 사라지고 응어리진 울음도 모두 모래 속으로 파묻혔다. 희생과 저주의 시간은 지나갔지만 남겨진 사람들의 눈빛은 구원을 얻은 대신 더 깊은 그늘에 잠겼다. 지혜는 손끝이 얼어붙은 듯 가야금 조각을 꼭 쥔 채 한참을 모래 위에 멈춰 있었다. 뺨에 흐르던 눈물이 진흙과 뒤섞여 그녀의 얼굴 위로 어둠과 상실감이 번졌다. 그녀는 이제 더 이상 슬픔마저 고갈된 빈 껍데기만 남은 존재가 돼버린 듯 했다. 등 뒤에서는 여전히 어른들의 메마른 흐느낌이 바닷바람처럼 스쳤다. 아이 민주는 의식 도중 바람에 휩쓸리듯 쓰러졌고, 눈을 떴을 때 세상은 이미 낯설게 변해 있었다. 목소리를 잃은 소녀는 자신을 껴안으려는 엄마의 손길에도 더는 반응하지 않았고, 하얗게 센 머리칼이 그 짧은 인생에 새겨진 파도의 자국이 되었다. 이웃들은 의식이 끝난 후에도 한동안 해변을 떠나지 못했다. 담담히 서 있던 노파들은 서로 등을 기대며 한숨만 내쉬었고, 어린아이들은 엄마의 품 안에서 조심스레 눈을 감았다. 누군가는 하늘을 향해 작은 손을 뻗었지만 돌아온 것은 오직 춥고 축축한 밤 공기뿐이었다. 잃어버린 것들을 누구도 말로 꺼내지 않았지만 침묵 속에는 지워지지 않는 죄책감과 두려움이 녹아 있었다. 그날 새벽 마을 곳곳에서는 다시는 들리지 않을 것 같던 음악이 희미하게 바람에 실려왔다. 빨간 실을 문고리에 매단 집들, 흑백 사진 속에 남은 얼굴, 부엌 한쪽에 놓인 소금 한 줌, 모든 풍경이 의미를 잃은 듯 무기력하게 멎어 있었다. 지혜는 멍하니 뒷마당에 주저앉아 모래바닥에 손가락으로 무언가를 그리다가 끝내 아무 소리도 내지 못한 채 가야금 조각을 다시 안았다. 민주는 그 후로 어느 누구와도 말을 나누지 않았으며 매일 새벽이 올 때까지 바다를 바라보며 입술을 깨물었다. 그의 마음속에는 친구 수연을 비롯해 영영 돌아오지 못한 모든 영혼이 차갑게 남아 울고 있었다. 마을은 그 후로도 오랫동안 외부인들에게는 외면당하고 안개 낀 해안에는 어른들이 2번, 3번씩 소금을 뿌리며 사라지지 않는 악몽을 물리치려 애썼다. 어쩌면 진짜 져주는 밤마다 파도 소리가 잦아질 때마다 되살아나는 상실감과 침묵이었고 모두가 숨쉬듯 경험하는 고요한 절망이었는지도 모른다. 그 누구도
그날 밤을 다시 이야기하지 않았지만 마을 사람들의 꿈에는 여전히 길 잃은 영혼들과 끊어진 노랫가락이 낮게 울려 퍼지고 있었다. 오랜 시간이 흐른 뒤에도 장포 마을에는 끝내 잊혀지지 않는 기억의 파편들이 이따금 골목을 맴돌곤 했다. 그 중에는 빗속에 하얀 두루마기를 입은 노파가 저녁마다 바다에 소금을 뿌리며 나직이 기원하던 모습이 떠오른다는 이도 있었고, 어떤 젊은 어미는 해 뜨는 새벽에 물안개 속에서 자신을 부르는 옛 노랫가락을 들었다며 소름 돋는 신음을 남겼다. 아이들은 어머니 치맛자락을 꼭 움켜쥔 채 바다가 잠잠해질 때면 그 밤의 울음소리와 파도에 섞였던 비탄을 꿈속에서 떠올렸다. 세월이 흘러 새로운 세대가 장포에 자리를 잡았지만 그들은 달 밝은 밤이면 예시하기를 다정히 건네곤 했다. 옛날엔 아직도 이 마을 어딘가에 길 잃은 영혼이 노랫가락을 흥얼거리다 이슬에 스며든다더라. 라며 아이들에게 바다가 들려주는 소리에 너무 오래 귀 기울이면 안 된다고 속삭인다. 어떤 어머니는 불 꺼진 밤이 되면 문틈 사이로 짧은 노래 한 줄을 읊조리며 저 멀리 사라진 이들의 이름을 근심스럽게 부르기도 한다. 장포의 바다에 부딪히는 밤파도 소리는 이제는 누구에게도 명확하지 않은 슬픔과 그리움을 싣고 있다. 하지만 그 노랫가락과 저주, 그리고 생과 사를 넘나든 결연한 사랑의 전설은 다음 세대의 이야기, 어쩌면 또 다른 저녁의 전설로 오롯이 남아 긴 밤을 촉촉하게 적셔왔다. 잔향과 경고 장포 마을의 밤이 완전히 고요해지면 그 어둠 속 어딘가에서 바닷가를 따라 은밀히 흐르는 낮은 속삭임과 여운이 스며든다. 세월이 흐르고 세대가 바뀌어도 이 마을의 늙은이들은 여전히 불 꺼진 골목 어귀에 모여 오래된 이야기를 전한다. 그들은 호롱불 아래 모여 서로를 바라보며 검은 바다의 노래는 결코 사라지지 않는다. 덧없는 한이 음악처럼 남아있으면 반드시 밤바람과 함께 돌아온다 라고 속삭인다. 젊은 어부들은 바다가 평온해 보이는 밤에도 은근한 긴장과 두려움을 감추지 못한다. 아이들은 자라면서 자연스레 이 마을만의 금기와 경계, 소금 뿌리는 의식과 문고리에 붉은 실을 거는 풍습을 자신의 일부처럼 받아들이게 됐다. 어쩌면 이제 이 노래와 전설, 그리고 잊혀질 듯 파도에 씻긴 상처들은 더는 과거의 이야기가 아닐지 모른다. 한여름 달밤에 누군가 불쑥 바닷가를 찾다가 다시는 되돌아오지 못했다는 소문이 어른들 입에서 돌곤 한다. 또 어떤 이들은 깊은 새벽, 촛불 꺼진 베란다에서 갑자기 옛 노랫가락이 흐르는 것을 들었다며 잠에서 깬 채 식은땀과 두려운 눈빛으로 하루를 시작한다. 장포에서 자라난 소녀나 소년들의 꿈엔 때때로 차가운 바닷물에 잠긴 친구의 목소리 혹은 전설 속 소울레스란 멜로디가 아련히 떠오른다. 그리움은 사랑이 되고 사랑은 두려움과 경고로 이어지며 아무리 시간이 흘러도 누군가의 마음 깊은 곳에는 그 밤의 그림자와 노랫결이 조용히 남는다. 살아남은 이들은 이따금씩 창밖을 바라보며 다시 한번 조심스레 중얼거린다. 바다의 소리가 너무 또렷한 밤이면 다시 한번 마음을 다잡아야 한다. 음악의 저주를 부르지 않기 위해 사랑하는 사람과 손을 꼭 잡고 허튼 노래는 부르지 않겠노라 맹세해야 한다. 장포의 밤 공기는 이렇게 과거와 미래, 현실과 전설이 한데 섞여 이곳을 떠나는 자와 남은 자에게 똑같이 아릿한 경각심을 심어준다. 어두운 밤이 내려앉은 장포 마을의 골목 어귀, 바람에 흔들리는 등불 아래 손자와 아이들이 옹기종기 모여 앉는다. 할머니들은 두툼한 이불을 덮고 저마다 오래된 단지를 끌어안으며 조심스럽게 입을 뗀다. 옛날 옛적에 파도가 검게 물들던 밤이면 이야기의 첫 마디가 흘러나오면 아이들의 눈빛은 극도로 집중된다. 바깥에선 가끔 파도 소리가 바위에 부딪혀
금기 노랫가락 같기도 하고 대숲 너머엔 고양이 울음이 스며든다. 한 할아버지는 목소리를 낮게 깔며 지난 세대의 슬픔과 미지의 두려움을 곁들여 이야기를 잇는다. 잊히지 않는 그날 밤 누가 어떻게 사라졌는지, 바닷가 모래에 남긴 발자국, 바람에 휘감긴 노랫소리, 그리고 절대 따라 부르지 말라는 경고. 아이들은 이불을 움켜쥔 채 몸을 웅크리고 마음 한구석에 알 수 없는 슬픔과 오싹함을 안는다. 이야기가 끝날 무렵 할머니는 손자의 머리를 쓰다듬으며 당부한다. 바다가 너무 가까워질 때면 결코 혼자 노래하지 마렴. 오래된 하는 음악이 되어 다시 찾아오니깐 남은 자들에게 새로운 경고가 되어주는 거야. 등불이 잦아들고 어른과 아이 모두 오래 전의 전설을 가슴한 귀퉁이에 소곤소곤 새기며 또다시 어둠 속에서 잠을 청한다.